कोलकाता दुष्कर्म हत्या मामला रे संजय राय को आजीवन दंडादेश सुनाई कोलकाता सियालदा कोर्ट बड़ राय आसुछि। जूनियर डाक्तर को दुष्कर्म पर हत्या करा जायतिला। आरजीकर मेडिकल कॉलेज रो जूनियर डाक्तर गत वर्ष अगस्त 9 तारिख रे पूरा घटना घटितिला। लोमहर्षक कांड आज दंडादेश सुनाई कोलकाता सियालदा कोर्ट। ये घटना रे दोषी साब्यस्त होइतिला अभियुक्त संजय राय एवं संजय राय को आजीवन कारादंड सुनाई सियालदा कोर्ट। जहाँ वर्तमान समय बड़ सूचना रहुछि समस्त नजर रही जे फांसी दंडादेश हेबो ना आजीवन दंडादेश हेबो आजीवन जेल दंडादेश होइछि सूचना रहुछि। जहाँ जूनियर डाक्तर को दुष्कर्म पर हत्या मामला रे दोषी साब्यस्त होइतिला पूर्वरु संजय राय, किंतु वर्तमान कोर्ट बड़ राय आसुछि। संजय राय को आजीवन जेल दंडादेश सुनाई कोलकाता सियालदा कोर्ट। वो ये लोमहर्षक कांड सारा देश में हईचई सृष्टि करथिला, जहाँकि गत वर्ष अगस्त 9 तारिख रे घटितिला। 57 दिनर शुणाणी पर राय आसी वो जो सब दफा लगी 164, 66 और 103 पर संगीन दफा लगी शुणाणी उपर समस्त नजर रही है। संजय राय को दंडादेश सुनाई कोलकाता। संजय राय এই মুহূর্তে রায় ঘোষণা হয়েছে এবং সেই রায় তাকে আমৃত্যু কারাবাস সর্বোচ্চ সাজা তাকে দেওয়া হয়েছে, যেটা হচ্ছে আমৃত্যু কারাবাস। আপনার তাকে রেপের জন্য তাকে সাজা হয়েছে যাবজ্জীবন এবং তাকে খুনের জন্য তার সাজা হয়েছে যাবজ্জীবন এবং রেপ করার সময় তাকে যে মারা হয়েছে তাতে মৃত্যু করতে পারে সেই 66 বিএনএস অ্যাক্ট, সেই কারণে তাকে আমৃত্যু কারাবাস দেওয়া হয়েছে। এবং আদালত এও জানিয়েছেন যে সিবিআই এর আইনজীবী এবং ভিকটিমের বাবা মায়ের পক্ষ থেকে আইনজীবীরা দাবি করেছিল তার মৃত্যুদণ্ডের তারা দাবি করেছিল, সওয়াল করেছিল, কিন্তু আদালত বলছেন যে রেয়ারেস্ট বিষয় নয় এটা সেই কারণে আমি এই সঞ্জয় রায়কে এই কেসে কোনো রকম মৃত্যুদণ্ড না দিয়ে সর্বোচ্চ সাজা তাকে আমৃত্যু কারাবাস এবং তার সঙ্গে ফাইন, যে 3টে ধারায় তাকে দোষী সাব্যস্ত করা হয়েছিল বিএনএস অ্যাক্ট, সেই বিএনএস অ্যাক্টের 64, 66 এবং 103-এর অ্যাক্ট, এই 3টে ধারায় তাকে 64 এবং 103-এর অ্যাক্টে তাকে যাবজ্জীবন সাজার ঘোষণা করা হয়েছে। এবং যে 66 বিএনএস অ্যাক্টে সেখানে যে ধর্ষণ এবং ধর্ষণের সময়ের ফলে যে অত্যাচার যাতে মৃত্যু হতে পারত সেই কারণে তার আমৃত্যু কারাবাস দিয়েছেন। এবং সবাই নাগরিক সমাজ, জুনিয়র ডাক্তার, ভিকটিমের পরিবার সবাই দাবি করেছিল যে সঞ্জয় রায় যে প্রধান অভিযুক্ত আরজিকর কাণ্ডে তার মৃত্যুদণ্ড, কিন্তু আদালত সিয়ালদা কোর্টের ফার্স্ট অ্যাডিশনাল ডিস্ট্রিক্ট অ্যান্ড সেশন জাজ তিনি কিন্তু আজকের তাকে মৃত্যুদণ্ড না দিয়ে আমৃত্যু কারাবাস এবং একই সঙ্গে তার বিভিন্ন ফাইন করেছে 3টি সেকশনে। এবং এও নির্দেশ দিয়েছে যে ভিকটিমের পরিবার 10 লক্ষ এবং 7 লক্ষ মোট 17 লক্ষ টাকা ক্ষতিপূরণ দেবে রাষ্ট্র। স্টেট ভিকটিমের পরিবারকে 10 লক্ষ এবং 7 লক্ষ মোট 17 লক্ষ টাকা ক্ষতিপূরণ দেবে শিয়ালদা অ্যাডিশনাল ডিস্ট্রিক্ট এবং সেশন জাজ 1 নম্বর। আজকের এই মুহূর্তে এই ঘোষণা করলো আরজিকর যে ঘটনা তার পরিপ্রেক্ষিতে সঞ্জয়ের। ছোট করে হিন্দিতে বলে দিন, ছোট করে হিন্দি। আজকে আজ क्या हुआ है? আমি অ্যাডভোকেট আনিসুর রহমান। सर आज क्या हुआ है पूरा हिंदी में बताइए। आज जो ए संपर्क में आम आलोचना करवा आम सहित वरिष्ठ आईनजीवी सुप्रीमकोर्ट जोड़ी होती विश्वजीत दास अच्छा। श्रीत दास, आम पूर्व आलोचना करुले राय आसो बोली वो राय शुणाई कोर्ट जे आजीवन कारादंड शुणाई किंतु सरकारी पक्ष दाबी करुले जे फांसी दंडादेश। सर शुणी पारुछंती? 103A जो मर्डर, उसी में भी उनको যাবজ্জীবন কারাবাস दिया। एक ही संगे तीनों सेक्शन में फाइन भी किया। एक ही साथ में आपका उनको संजय का जो केस है राष्ट्र को स्टेट को
डायरेक्शन दिया लर्नेड कोर्ट, जो 10 लाख को और 7 लाख एंड 10 लाख मोट 17 लाख उनको फैमिली को क्षतिपूरण, विक्टिम का फैमिली को क्षतिपूरण देने के लिए निर्देश दिया। सर आपका नाम? एडवोकेट अनीसुर रहमान। थैंक यू।